ఓకే. ఇఫ్ యూ డోంట్ మైండ్ ఫ్యూ లైన్స్ పాడతాను. ఐ విల్ మైండ్. ఫ్యూ లైన్స్ పాడితే డెఫినెట్లీ ఐ విల్ మైండ్. అయ్యో. సో కొంచెం కొంచెం ఓకే ప్లీజ్. Got it, okay. This is for all of you guys. Love you guys so much. ఫస్ట్ ఇంట్రొడ్యూస్ అయిన సాంగ్ దీంతోనే, సో దీంతోనే మొదలు పెడతాను. ఇంతేనా ఇంతేనా ప్రేమంటే ఇంతేనా, పడినదాకా తెలియదే. ఇంతేనా ఇంతేనా నీకైనా ఇంతేనా, మనసులో నిలువదే. నిదురలేదు కుదురు లేదు నిమిషమైనా నాకే, కదలలేను వదలలేను మాయ నీదేనా. ప్రేమ ఆకాశం సరిపోయే నా దేహం, నీతో సావాసం నన్ను చేసేనా మాయం. తారలన్నీ రాలిపోయే కన్నులై వెలిగే, దూరమంతా తీరిపోయే మనసు తనువును తాకితే. థ్యాంక్ యూ ఆల్ సో మచ్. అంతే, ప్రేమలో పడేటప్పుడు అలాగే ఉంటుంది. తారలు రాలుతున్నట్టు, ఆకాశం ఉరుముతున్నట్టు, పడ్డాక తెలుస్తుంది భూకంపాలు